안녕하세요. 용인세브란스병원 이비인후과 강주환입니다. 어른들만큼이나 시끄럽게 코를 고는 아이들을 보면서 부모님들이 놀라서 아이와 함께 병원을 방문하시는데요. 실제로 성인에서 흔히 관찰되는 수면 중 코골이는 소아에게도 비교적 흔하게 나타날 수 있습니다. 그래서 오늘은 숙면을 방해하는 소아 코골이에 대해서 알아보겠습니다. 아무런 건강상의 문제가 없는 아이들도 약 28% 정도에서는 간헐적으로 코골이를 보인다고 하고, 반복되는 습관적인 코골이의 경우에도 약 3%에서 12%의 빈도로 나타나는 등 소아 코골이는 비교적 흔한 증상입니다. 하지만 흔하다고 해서 코골이를 단순히 소음 정도로만 생각해도 될까요? 물론 단순히 코골이만 있는 아이도 있겠지만 심한 경우에는 수면 중 환기장애, 즉 무호흡이 동반되는 경우도 있습니다. 여기에 반복되는 무호흡은 수면 중 저산소증, 즉 수면의 분절 및 반복적인 각성의 원인이 될 수 있는데요. 우리가 의식하지 못해도 온전한 수면을 갖지 못할 수 있다는 걸 의미합니다. 이로 인해서 주간의 피로감이라든지 아니면 성장장애, 학업 능력의 저하, 야뇨증, 천식, 과잉 행동 및 집중력 장애, 공격성과 같은 정서적인 문제로까지 이어질 위험성도 있습니다. 코골이나 수면 무호흡의 원인은 다양하겠지만 상기도의 부분적인 혹은 완전한 폐쇄가 가장 중요한 원인입니다. 낮에 누워서 숨을 쉴 때는 코골이나 무호흡이 나타나지 않지만 수면으로 인해 근육의 긴장도가 낮아지게 되면 폐쇄가 일어나게 되고 코골이나 무호흡으로 이어지게 됩니다. 이러한 현상은 몸이 많이 피곤하거나 수면제를 복용하는 경우 또는 근육신경계 질환이 있는 경우에 더 심하게 나타날 수 있는데요. 소아의 코골이는 편도나 인두 후벽에 위치한 림프 조직인 아데노이드가 커져서 목과 코의 상부 통로가 좁아지는 것이 가장 중요한 원인입니다. 그 외에도 아간면 장애라든지 비만도 코골이나 수면 무호흡의 중요한 원인이 될 수 있습니다. 코골이와 무호흡은 수면다운 검사를 통해 가장 정확히 검사를 할 수 있습니다. 수면다운 검사는 병원에서 각종 검사 장비를 몸에 붙이고 하룻밤 수면을 취하면서 무호흡, 저호흡 및 수면의 다양한 척도를 측정하는 검사인데요. 소아의 경우에는 시간당 무호흡, 저호흡 지수가 1회 이상 보이는 경우 폐쇄성 무호흡으로 진단을 하게 되며, 시간당 1회에서 5회 사이인 경우에를 경증, 5회에서 10회인 경우 중등도, 10회 이상인 경우에는 중증으로 분류하게 됩니다. 하지만 아이들이 수면다운 검사를 받는 것은 쉽지만은 않습니다. 따라서 모든 환자가 수면다운 검사를 받는 것보다는 선별적으로 고려하여 받을 것을 권고하고 있습니다. 다만 2세 미만의 소아에서 습관적인 코골이가 있는 경우나 다운 증후군, 아간면 장애가 있는 경우에는 수면다운 검사를 반드시 받는 것이 중요합니다. 위의 조건에 해당하지 않는 경우에는 보호자의 증상 관찰과 진찰 소견을 통합적으로 고려하게 됩니다. 하지만 무호흡의 경우 수면의 깊이가 깊어지는 늦은 밤에 더 심해지는 경향이 있어 보호자들이 밤새 온전한 관찰을 하는 것은 매우 어려운 일입니다. 또한 편도 비대는 구강의 50% 이상을 차지하는 경우로 정의하고 있지만 편도의 크기와 수면 호흡 장애의 정도가 절대적으로 일치하지는 않기 때문에 아이의 증상이나 보호자의 관찰, 진찰 소견 등을 종합적으로 관찰하여 판단을 내리는 것이 매우 중요하겠습니다. 앞서 말한 바와 같이 편도의 비대는 소아의 코골이 또는 수면 무호흡과 밀접한 관계가 있습니다. 따라서 편도 절제가 치료에 있어 가장 좋은 치료 방법이 되게 됩니다. 편도 절제술은 수면 무호흡과 연관된 성장장애, 학습장애, 집중력 장애 등에서 유의한 호전을 가져오며 약 80%의 환자가 좋은 결과를 보입니다. 그러나 편도 절제술의 치료는 비만도가 높은 경우나 무호흡의 정도가 심한 경우, 아간면 장애가 동반되는 경우에 따라서 다양한 결과를 나타내기도 합니다. 편도 절제술은 통증이나 출혈, 드물게 미각장애나 이물감 같은 합병증이 발생할 수 있고요. 편도 절제술의 통증은 약 7일에서 10일, 길면 2주까지도 지속될 수 있습니다. 주로 음식을 삼킬 때나 아침에 심해지고 목뿐만 아니라 귀까지 통증이 나타날 수도 있습니다. 소아의 코골이나 무호흡은 아이들의 삶의 질을 저하시킬 뿐만 아니라 다양한 건강상의 문제를 유발할 수 있습니다. 따라서
정확한 진단과 치료가 건강한 우리 아이의 성장을 위해 필요하게 됩니다. 우리 아이의 코골이 그냥 지켜만 보지 마십시오. 저희 용인세브란스 병원 이비인후과로 오시면 적절한 답을 드리도록 하겠습니다. 감사합니다.